কাফের মুশরিক যিন হঅর, ইনিও আল্লারে মানে, কিন্তু মানার মাঝে ভিন্ন। ইতারা কিয়ে আল্লাহ দুয়া মানে, কিয়ে তিন্নো মানে, কিয়ে 360 মানে, কিন্তু আল্লাহ ন মানে দে এন জাত পৃথিবীর মাঝে নাই। বেগ্গুনে আল্লারে মানে। এতল্লাই আল্লাহ কুরআনর মাঝে আয়াতত ইশারা ইয়ান গইজ্জে দে, আঁরে ন মানে দে ইন নয়, আঁর সাথে যারা শিরিক গরে, ইতারা অইলে মূল মুশরিক, ইতারা অইলে কাফের। কুরআনর আয়াতত্তু ইয়ান বুঝা যায়, হাদিস শরীফত্তু বুঝা যায়। যেমন আল্লাহ হঅর, "واعبدوا الله ولا تشركوا به شيئا"। আল্লাহ ফরমাদ্দে, এ দুনিয়ার মানব, তোঁয়ারা আঁর এবাদত গরো, আঁর সাথে শিরিক ন গরিও। বড় বড় গুনাহ কি কি আল্লার নবীত্তুন ফুছ গইজ্জে। আল্লার নবী হঅদ্দে, আঁই তোঁয়ারারে জানাই দির, ألا أنبئكم بأكبر الكبائر। সবচেয়ে বেশি বড় গুনাহ হন্নান হই ফারো নে? الإشراك بالله। যিবা আল্লার সাথে শিরিক গরে, আল্লারে ন মানে, হতা ইবা ন হয়, আল্লার সাথে শিরিক গরে দে হতা ইয়ান উল্লেখ গইজ্জে দে। কিয়া? এই পৃথিবীর জমিন ইয়ানত আল্লাহ ন মানইয়া কিয়া নাই। আল্লাহ মানে, মানাত কিন্তু ভিন্ন আছে দে। আল্লাহ এক, ইতারা হঅদ্দে আল্লাহ তিন, দুই, বা আল্লাহ তিন ফোয়াইন আছে। যেমন, وقالت اليهود عزير ابن الله। ইহুদি অলে হঅদে, উজাইর হঅদে ইবা আল্লার ফোয়া। নাউজুবিল্লাহ হঅ। وقالت النصارى المسيح ابن الله। খ্রিস্টান অলে, নাসারা অলে হঅদে, ঈসা বিন মারিয়াম ইবা আল্লার সন্তান, এন হঅ। কিন্তু আল্লাহ কি হঅ? قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد। ও নবী, তুঁই এক্কা জানাই দঅ, আল্লাহ এক। আল্লাহ, বড় গরি হন, আল্লাহ এক। لا إله إلا هو। আল্লাহ ছাড়া হনো ইলাহ নাই, একমাত্র আল্লাহি আঁরার মাবুদ। ঠিক নে? একমাত্র আল্লাহি। لو كان فيهما آلهة إلا الله لفسدتا। আল্লাহ হদ্দে, আল্লাহ যদি আঁই বাদে আরোগ্গো থাকিতো, আসমান জমিন তো ভাঙি যাইতোই। ভাঙিতো কি ন ভাঙিতো? এক বাড়ির মাইজ্জে দুয়া বউ, দুয়া বউ একই জামাইত্তুন একই বাড়ির মাইজ্জে থাইত ন ফারে দে না? ফারে নে? কিন্তু আল্লাহ হদ্দে চাইরগো বিয়া গরো, চাইরুয়া একই বাড়ির মাইজ্জে রাখিত ফারের না? চাইরগোর হতা গুলি মারো, দুয়া রাখিত ফারের না? বউ দুয়া, দুনুয়া সমান অধিকার, কিন্তু দুনুয়া একই জাগাত থাইত ন ফারে, ফারে না? ইবা হদ্দে আঁত্তু ইয়ান ভালা লাগে, ইবা হদ্দে আঁত্তু ইয়ান ভালা লাগে। এতল্লাই আল্লাহ বড় গরি হন, এক আল্লাহ। إنني أنا الله لا إله إلا أنا فاعبدني وأقم الصلاة لذكري। ও মুসা, মুসা আলাইহিস সালাতু ওয়াস সালামরে আল্লাহ খেতাব গরি হদ্দে, আল্লাহ এক, আল্লাহর এবাদত গরো, নমাজ কায়েম গরো। তইলে কুরআনর যে হনো আয়াতত আল্লাহ ডাক দেদ্দে আল্লাহ এক, কিন্তু পৃথিবীর হুদুন নাফরমান যিন আল্লাহর দুশমন অল আছে, তারা হদ্দে আল্লাহর তিন বাফ আছে, আল্লাহর তিন সন্তান আছে। لقد كفر الذين قالوا إن الله ثالث ثلاثة। কাফের অলে হদ্দে আল্লাহ তিন্ন। তই হতা ইয়ান বুঝাইতে চাইদ্দে, পৃথিবীত আল্লাহ ন মানইয়া কিয়া নাই। বেগ্গুনে হারে মানে? ন মাতো। এদুন হতা হইলাম দে, মূল হতাগান বুঝাইতে চাইদ্দে, আল্লাহ ন মানইয়া এন কিয়া নাই। বেগ্গুনে আল্লাহরে মানে, আঁরা মানি দে আল্লাহ এক। আল্লাত্তিন হনো মা বাফ আছে নে? ন মাতো, আছে নে? লা জিদ্দা ওয়ালা নিদ্দা ওয়ালা হাদ্দা লিমাওলা। আল আনা কামা কানা ওয়া লাম ইয়ালকা জাওয়ালা। আল্লার নান কিয়া নাই, আল্লার উঅরে কিয়া নাই, আল্লার সমান কিয়া নাই, আছে নে? বড় গরি হন না, আছে নে? নাই। তইলে পৃথিবী ইয়ানত আল্লাহ দুজন মাইল্যা মানক, আল্লার সন্তান আছে হইলে হোক, উজাইররে আল্লার সন্তান হইলে হোক, ইন্দিল্লা ঈসারে আল্লার সন্তান হইলে হোক, বেগ্গুনত্তুন এক্কান হতার উঅরে ইয়াকিন, ইয়ান অইলদে হন্নান, দুনিয়া ইয়ানত্তুন বিদায় লই অবইশ্যই যাগই ফরিবো। ইয়ান কেবল মুসলমানে বিশ্বাস গরে দে নয়, যেদুন কাফের মুশরিক আছে, ইতারাও বিশ্বাস গরে দে হন্নান, দুনিয়া ইয়ানত্তুন কি গরা ফরিবো? দুনিয়া ইয়ানত্তুন বিদায় লই যাগই ফরিবো। ইয়ান ফত্যেকে বিশ্বাস গরে কি ন গরে? এতল্লাই আল্লাহ সুবহানাহু ওয়া তাআলা ডাক দের, কুল্লু নাফসিন যায়িকাতুল মাউত। আল্লাহ যেদুন নাকি প্রাণী বানাইয়ে, বেগ্গুনত্তুন মউতর ফিয়ালা ইবা চাকা ফরিবো। কাফের মুশরিকত্তুও বিশ্বাস হন্নান, দুনিয়া ইয়ান ছাড়ি দি হড়ে যাগই ফরিবো? হন না, মরি যাগই ফরিবো। মরা ফরিবো দে ইয়ান বিশ্বাস আছে না বাজি অল? হ্যাঁ, আল্লাহ সুবহানাহু ওয়া তাআলা আল্লার নবীরে খেতাব গরি হর, ইন্নাকা মাইয়িতুন ওয়া ইন্নাহুম মাইয়িতুন, সুম্মা ইন্নাকুম ইয়াউমাল কিয়ামাতি ইনদা রাব্বিকুম তাখতাসিমুন। ও নবী, তোঁয়ার যেত্তর মাঝে মৃত্যু অইয়ে, অবশ্যই তোঁয়ার উম্মত অল কিয়ামত আইয়ে ফইয্যন্ত বেগ্গুনত্তুন মৃত্যুবরণ গরা ফরিবো, ঠিক কি না? বেগ্গুনত্তুন কি গরা ফরিবো? মরা ফরিবো। ন মরি হনে কি থাইত ফারিবো না? ন ফারিবো। তইলে মরা ফরেদ্দে ইয়ানর হতা আল্লাহ কুরআনর আয়াতর মাঝে কিভাবে জিকির গইজ্জে চিন্তা গরি চঅ। আল্লাযী খালাকাল মাউতা ওয়াল হায়াতা। আল্লাহ হদ্দে আঁই মউত বানাইয়ি, ইয়ার ফরে হায়াত বানাইয়ি। মউতর হতা আগে হইয়ে নাকি হায়াতর হতা আগে হইয়ে? মউতর হতা আগে হইয়ে। এতল্লাই আঁই অনর হায়াত নয় ইয়ান। ইয়ান অইলদে কি? আল্লাহ কুরআনর আয়াতত হর, লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা। এ বন্দা, মৃত্যুর আগে যে এক্কান সময় আছে, ইয়ান হায়াত মনে ন গরিও, ইয়ান অইলদে এক্কান ফরীক্ষার হল। ইয়ান কিয়র হল? ফরীক্ষার হল। এই ফরীক্ষার হল ইয়ানর মাঝে হনে ভালা গরিবো, হনে বুরাই গরিবো, এই জিনিস্সান আল্লাহ ফেরেস্তার মাধ্যমে পরিচালনা গরিবো। তইলে হায়াত হারে হয় হই ফারো নে? হায়াতর তফসির গইজ্জে দে, হায়াত তো দে যিয়ানর লিমিট আছে, শুরু শেষ দিয়ানর দইজ্জা থাকে। অর্থাৎ হায়াত তো দে ইয়ানত 20 বছর বা 30 বছর একেবারে ধারাবাহিক থাআ ফরিবো। আঁই অনর ভিতরে হনো কি হন চাই, হুজুর আঁই 20 বছর হায়াত ফাইয়ুম অথবা 30 বছর ফাইয়ুম, এন হনো কি হইত ফারিবো নে? কিন্তু কবরর মাঝে হ হাজার বছর থাআ ফরিবো, ইয়ান ফত্যেকে জানে কি ন জানে? হ হাজার বছর থাআ ফরিবো? 40,000 বছর, ইয়ান হন না। তবলিগর মাঝে হম জানে ফাল্লা ইন্তিয়া। হ হাজার বছর থাআ ফরিবো? এই ইয়ান হায়াত অইয়ে দে। ইয়ান অইলদে ফরীক্ষার হল বন্দা। আল্লাহ হদ্দে, লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা। মৃত্যুবরণ গরা ফরিবো। মৃত্যুর আগে যে এক্কান সময় দিয়ে ইয়ান, মৃত্যুর ফরে যাইয়রে শান্তি বা অশান্তি ভোগ গরিবল্লাই আল্লাহ ইয়ানরে ফরীক্ষার হল বানাইয়ে দে, সুবহানাল্লাহ। ইয়ানরে ফরীক্ষার হল বানাইয়ে দে। ফুয়াইন সুয়াইনে ফরীক্ষা দিলে, এডে তো কেন কেনা, ইয়া এসএসসি ফরীক্ষা চলেদ্দে, ফত্যি এক জাগার মাঝে মা বাফ অলে টিঁয়া দি দিয়রে খতিব অক্কলরে তা দোয়া গরায়। হদ্দে হুজুর, আঁরত্তুন মাইয়া উগ্গুয়া আছে, আঁরত্তুন ছেলে উগ্গুয়া আছে। তিনিজন আলহামদুলিল্লাহ এসএসসি ফরীক্ষা দের, এক্কা দোয়া গরন। তইলে এন্দিল্লা আরেকজন আইস্যে, ভাই আইস্যে, বইন আইস্যে, বাফ আইস্যে, মা আইস্যে, আই আইয়েরে ফোয়াইন্দর ফরিক্ষার লাই কি চার? দোয়া চার। ফত্যেকে খেয়াল গরেদ্দে ফরিক্ষার মাঝে আঁর মাইয়া A+ ফাইবো, আরেকজনে খেয়াল গরেদ্দে আঁর মাইয়া গোল্ডেন A+ ফাইবো, মমতাজ অইবো, আঁর মাইয়া ফাস অইবো, আঁর ছেলে ফাস অইবো। ফত্যেকর ধারণা এইল্লা আছে কি নাই? ফত্যেকর ধারণা থাকে। ফরিক্ষা শেষ অনর ফরে এক মাসর মাথাত যেতত নেটর মাঝে যারা ফরিক্ষা দিয়ে তারার রেজাল্ট বাইর অইয়ে। এহন চাদ্দে কিছু মমতাজ ফাইয়ে, আবার কিছু জয়্যিদ জিদ্দা, A+ ফাইয়ে, গোল্ডেন A+ ফাইয়ে, এন্দিল্লা ফাস অইয়ে, ফেল গিয়ে, যেত্তর মাঝে সিরিয়াল ভাবে আই গিয়ই। মানুষ অলর ভিতরত্তুন কিয়র নাম্মুখ চেয়ারা হালা, আবার কিয়র নাম্মুখ চেয়ারা সাদা, ঠিক কিনা হন না? হদুন মাইনষে আঁসের, আর হদুন মাইনষে কেন গরের? ইয়ান আল্লাহ কুরআনর মাঝে 1400 বছর আগে হই দিয়ে, এন এক্কান দিন আইবো বন্দা, يوم تبيض وجوه وتسود وجوه، فأما الذين اسودت وجوههم أكفرتم بعد إيمانكم فذوقوا العذاب بما كنتم تكفرون. আল্লাহ হদ্দে, এন এক্কান দিন আইবো বন্দা ফরিক্ষার ফরে। ইয়ান কিয়র হল হইয়ে দে? ন মাতো। ফরিক্ষা দঅনর ফরে আল্লাহ আঁই অনর রেজাল্ট বাইর গরিবল্লা এক্কান দিন আল্লাহ আঁরাল্লাই ঠিক গরি রাইক্যে। এই দিন ইয়ানত আঁরার রেজাল্ট এত্তর মাঝে বাইর অই যাইবোই। অর্থাৎ আঁরা কবরত যঅনর ফরে ফত্যেকজনর হাতর মাঝে আল্লাহ আমলনামা ফেরেস্তার মাধ্যমে ফোঁছাই দিবো। ফেরেস্তা অলে আইয়েরে হইবো দে, اقرأ كتابك। আমলনামা আনি, বন্ধু বান্ধবে ন হঅ না, হদ্দে উডা তুই ফরিক্ষা দিয়স দে, তুই হইত ফারস নে কি ফাইয়স ন বস? হদ্দে আঁই তো আইজো আঁর নম্বর কি কি আছে না হই ন ফারি, ধর চাইয়া। এন হইয়রে, হাগজ আনিয়রে বন্ধুরে দে। তো বন্ধু ইয়ান চাইয়রে যদি ঠিকঠাক অইয়ে ফান লাদ্দে অইলে, তরাতরি কোটবাজার আইয়রে, কক্সবাজার যাইয়রে, মিষ্টির দোয়ানত ঢুকিয়রে, 2-4-5 কেজি মিষ্টি লই, তেইও হাবায়, আবার বন্ধুরেও হাবায়, হদ্দে যেদুন বন্ধু লত বেগ্গুনরে হাবাবি দে অইবো আজিয়া। এন হইয়রে, মিষ্টির দোয়ানত্তুন মিষ্টি লইয়রে, বন্ধুর লাই ফোঁছা কি ন ফোঁছা? ফোঁছা বছর ন হানে? হানে নাকি? এই হতা বুঝাই ন ফারি দিয়া। আঁসের কিয়ল্লাই? ফরিক্ষার মাঝে ফাস অইয়ে দে, ন মাতুয়া। ফরিক্ষার মাঝে কি অইয়ে? ফাস অইয়ে। এহন বন্ধু ইয়ানি যেত্তর মাঝে রেজাল্ট দেহাইয়ে, বন্ধু, তোমার কি অবস্থা দেখো তো, তোমার রেজাল্টর কি অবস্থা দেখো। এ হতা হই যেত্তর মাঝে রেজাল্ট বন্ধুরে দিয়ে, দেখে দে বন্ধু ফাঁচ সাবজেক্টর মাঝে ফেল গিয়ে, দুই সাবজেক্টর মাঝে হনো বিদ্যা ঠিক আছে, ফাঁচ সাবজেক্টর মাঝে ফেল গিয়ে। ইন দেখনর সাথে সাথে তরাতরি হাগজসান ফাড়ি ফেলাইয়ে, আবার ফাড়িয়রে মেলা দিয়রে হাঁদা আরম্ভ গরি দে ফেলাইয়ে। ও ভাই, আঁই রেজাল্ট যিন ফাইয়া, সাবজেক্ট যিন ভুল অইয়ে, যিনর মাঝে আঁই ফেল গিয়ি, এ হতা ইন হনকিয়রে ন হইয়ো, আঁর আত্মীয় স্বজনরে ন হইয়ো, ভাই, রোডত নেলা ন ফরিবো। হঅ কি ন হঅ? আল্লাহ সুবহানাহু ওয়া তাআলা বন্দা অল যেত্তর মাঝে কবরর মাঝে ফোঁছিবোই, আস্তে গরি ফেরেস্তার মাধ্যমে হইবো দে, ও ফেরেস্তা, ইন হনতারা? মনকির নকির ফেরেস্তা দুয়া কবরর মাঝে আই ফোঁছিবাই। মনকির নকির ফেরেস্তা আইয়রে আস্তে গরি হইবো দে বলে, اقرأ كتابك, তোর রেজাল্ট লইয়া। বন্ধুয়ে যে রেজাল্ট লইতে হইয়ে দুনিয়াত, ইয়া ফেরেস্তা ইয়া আই অনরে কি দের দিয়া? ন মাতুয়া। রেজাল্ট দের। রেজাল্ট দঅনর ফরে ফত্যেকে আরবির মাঝে ইন ফরি ফারে ফান আল্লাহ ব্যবস্থা গরি দিবো। যারা মুজরেম আছে, অর্থাৎ যারা ফেল গিয়ে, যারার সাবজেক্টর মাঝে ফেল অইয়ে, ইতারা চাই চাই হইবো দে, ووضع الكتاب فترى المجرمين مشفقين مما فيه ويقولون يا ويلتنا ما لهذا الكتاب لا يغادر صغيرة ولا كبيرة إلا أحصاها. চোগত্তুন ফানি বাইর অই যাইবোই। চোগত্তুন ফানি বাইর গরি গরি হইবো দে কি, ফাতারাল মুজরিমিন, এই মুজরিম অল, যারার রেজাল্ট কি অইয়্যে, ফেল গিয়ে, যারার সাবজেক্ট হারাফ অইয়্যে, ইতারা রেজাল্ট দেখিয়রে যেন রেজাল্ট ফাড়ি ফেলাইয়্যে, বন্ধুরে ন হইবল্লা মানা গইজ্জে। টেনশনত ফরিয়রে এমন ফরীক্ষার্থী আছে দে, যারা ফরীক্ষা দঅনর ফরে রেজাল্ট দেখে দে হারাফ বাইর অইয়্যে, ফেল অইয়্যে দে ইল্লা বাইর অইয়্যে। ওয়াল্লাহিল আজিম, মা বাফর সামনে ন আইয়রে যেদ্দুরত আছে এদ্দুরত আত্মহত্যা গরি দুনিয়াত্তুন বিদায় লই গিয়ই। একেবারে বিষ ফান গরি অথবা ফাঁসি হাই আত্মহত্যা গরি বউত শিক্ষার্থী অল ফরীক্ষা দিয়নর ফরে ইতারার রেজাল্ট হারাফ অইবো দে ইয়ানল্লাই, রেজাল্ট আইবার আগে আগে কি অই গিয়ে দে? মাতোয়া, মরি গিয়ে দে। কিয়ল্লাই? রেজাল্ট ইয়ান বাইর অনর ফরে আঁত্তু রোডত বাইর অওয়া ন ফরিবো। আঁর মা বাফত্তিন চেহারা দেহা ন ফরিবো। এতল্লাই আল্লাহ 1400 বছর আগে কি হঅর? ইয়াউমা তাবিয়াদ্দু উজুহুন ওয়া তাসওয়াদ্দু উজুহুন। এ বন্দা, এন এক্কান দিন আই ফোঁছিবাই, যেদিন কিয়র চেহারা হাঁসামুখ্যা অইবো, আবার কিয়র চেহারা হাঁদা হাঁদা অইবো। তইলে হাঁদা হাঁদা অইবো দে চেহারা ইয়ান আইবার আগে আগে ফুয়াইন্নে কি গরের? হদ্দে আঁর রেজাল্ট বাফে ফাইবার আগে আগে আঁই এক্কা দুনিয়াত্তুন ফুরাই যাইগই না। এন হই আত্মহত্যা গরি ফুরাই গিয়ে। এ দুনিয়ার মানব, আজিয়া আঁই অনে যে জাগার মাঝে আছি, 60 বছর, 70 বছর হায়াত অন্নান লাগেদ্দে, লাম্বা হায়াত নয় ইয়ান। আখেরাতর হায়াত অনুযায়ী 2 minute, 3 minute, 5 minute. এদ্দুরা। আখেরাতর মাঝে একদিন লই দুনিয়ার 1000 বছর লই। এই হিসাবে যদি আঁই অনে তদবিক দি চাই, 60-70 বছরর হায়াত ইয়ান মাত্র 3 মিনিট বা 4 মিনিট। 3-4 মিনিটর হায়াত ইয়ান আজিয়া আঁই অনে ফরীক্ষার মাঝে যদি ফাস গরি ন ফারি দে অয়, কিয়ামতর ময়দানত আমলনামা দেখি দেখিয়রে আঁই অনর চোগরত্তুন ফানি ঝরা শুরু গরি দি ফেলাইয়ুম, নাউজুবিল্লাহ। মুসা আলাইহিস সালাতু ওয়াস সালামর জমানাত মাইয়াফুয়া উগ্গুয়া হানেদ্দে, হানেদ্দে। মুসা আলাইহিস সালাতু ওয়াস সালামে দেইক্কে। মুসা আলাইহিস সালাতু ওয়াস সালামে হদ্দে কি, মুরব্বি, অনে এনগরি হাইন্তো কা লাইগ্যো? তই মুরব্বিয়ে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই হানিদ্দে, মনরে বুঝাই ন ফারিদ্দে। হদ্দে হারন কি? আঁত্তুন নাতিল্লাই আজ্জু লাইতে লাইতে দুয়া ফুয়ারে বিয়া গরাইলাম, তিন্না মাইয়া বিয়া দিলাম। ফুয়াইন্নত্তিও ফুয়াইন্নর, মাইয়া অলত্তিও ফুয়াইন্নর। উগ্গুয়া নাতির খুব আগ্রহ আছিল, ন ফাইতে ন ফাইতে হঠাৎ মাঝে মাইয়া ছোড উয়াত্তিন উগ্গুয়া ফুয়া অইয়্যে, আরো মরত ফুয়া। ফুয়া ইবা ফাই আঁর নাতি, আঁত্তুন বেশি খুশি লাইগ্যে। এহন নাতি ইবা আজিয়া অল্ফ টাইমর ভিতরে দুনিয়াত্তুন বিদায় লই গিয়ই। আঁরে ন নি দে আল্লাহ, আঁর নাতিগা নিয়ই, ইয়ানল্লাই আঁত্তুন বেশি হাঁদানি আইয়েদ্দে, বরদাশ গরি ন ফারিদ্দে। এন অল্ফ টাইমত কিয়ল্লাই আল্লাহ নাতি ওয়ারে নিলগই? আর হতদিন হায়াত আল্লাহ দি ন ফারে নে? এ হতা যেত্তর মাঝে হইয়্যে, মুসা আলাইহিস সালাতু ওয়াস সালাম হদ্দে, ও মুরব্বি, অনর নাতি যে অল্ফ টাইমত দুনিয়াত্তুন গিয়ে হঅর, অনর নাতি ইবায় হ বছর ফাইয়্যে এক্কা হঅন না। এ হতা হঅনর সাথে সাথে মুরব্বিয়ে হদ্দে, ইয়া রাসূলুল্লাহ, আঁর নাতি এব্বে অল্ফ টাইমত দুনিয়াত্তুন গিয়ই, বেশি বয়স ন ফা, মাত্র 400 বছর ফাইয়্যে দে, 400 বছরর মাথার মাঝে নাতি ওয়ারে আল্লাহ দুনিয়াত্তুন নিয়ই দে। নাতির বয়স হ বছর অইয়্যে দে? 400 বছর হদ্দে ইয়ান অল্ফ বয়স, এন হদ্দে। তইলে দাদির বয়স হ বছর অইবো ফান লাগে? চিন্তা গরি চঅ। মুসা আলাইহিস সালাতু ওয়াস সালাম আশ্চর্য অই গিয়ই। ও মুরব্বি, আজিয়া অনর নাতিয়ে 400 বছর ফঅনর ফরেও অনে হদ্দে অল্ফ টাইমত দুনিয়াত্তুন নিয়ই, এন হইয়রে অনে যে হাইন্তো লাইগ্যো। আখেরি জমানার মাঝে আল্লাহ উগ্গুয়া নবী ফাটাইবো, নবী ইবার নাম মুহাম্মদ। এ নবীর উম্মত অল কিয়ামত ফইজ্জন্ত থাইবো দে। আল্লাহ তারার এক্কান হায়াত নির্ধারিত গইজ্জে দে 60 বা 70 বছর। ইয়াত্তু আরো বেশ বয়স শতর মাঝে পাঁচ জনে ফাইবো দে, 95 জনে ন ফাইবো। অ 60-70 বছরত ফুরাই দিবি দে নাকি হদা? তই 60-70 বছরত ফুরাই দিলে অই ইতারা নাতি ফুতি দেখিবো নাকি? হদা দেখিবো। এন হঅনর সাথে সাথে এ মুরব্বিয়ে মুসা আলাইহিস সালাতু ওয়াস সালামরে হদ্দে, ইয়া রাসূলাল্লাহ, 60-70 বছর হায়াত যদি আল্লাহ আঁরে দিতো, ওয়াল্লাহিল আজিম অনরে সাক্ষী গরি হইদ্দে, বইস্যি দে গাছতলা থিয়াইয়রে দুই রাহাত নামাজ ফরি 60-70 বছর হায়াত শেষ গরি দিতাম। সুবহানাল্লাহ। দুই রাহাত নামাজর মাঝে হ বছর? 60-70 বছর হায়াত শেষ গরি দিতো হদ্দে। চিন্তা গরি চঅ। এন্দিল্লা এক্কান হায়াত মুসা আলাইহিস সালাতু ওয়াস সালামর জমানার কওমে যদি দুই রাহাত নামাজত শেষ গরি দিতে অয়, আজিয়া আঁরা 60-70 বছর হায়াত ইয়ানর মাঝে কেন কেন গরির ইন, আঁরা ফত্যেকত্তুন জানা আছে, অইন্য কিয়ত্তুন দাহাই দিয়া ন ফরিবো। এতল্লাই রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, ফাত্তাকুদ দুনিয়া, দুনিয়ারে ভয় গরো, দুনিয়া ইয়ানরে ডরো, দুনিয়া ইয়ানে আঁই অনে যদি নৌকা হিসাবে ব্যবহার গরি ফাইজ্জি দে অয়, দুনিয়া ইয়ানত চলিবল্লাই আল্লাহ আঁই অনরে ফাটাইয়ে দে। দুনিয়া ইয়ানত চলা ফরিবো ইয়ান ঠিক আছে, কিন্তু দুনিয়া ইয়ানত চলিয়ুম দে দুনিয়ারে নৌকা বানাই, এক ফারত্তুন যদি আরেক ফারত যাইতো চা, এক সাইডত্তুন যদি আরেক সাইডত যাইতো চা, নৌকার উঅরে চড়িয়রে যা ফরে, ঠিক কিনা হন না? নৌকার উঅরে চড়ি যাদ্দে অইলে মানুষ ইবা এফারত্তুন ওফারত যাইত ফারে। যদি নৌকা ইয়ান যদি ফানির মাঝে ডুবেদ্দে অইলে সময় ইয়ানত উইট্টে দে মানুষ ইবা এফারত্তুন ওফারত যাই ফারিবো নে? ন ফারিবো। তদ্রূপ আঁই অনে দুনিয়ার জমিন ইয়ানরে যদি নৌকা হিসাবে ব্যবহার গইজ্জি দে অয়, আঁই অনে সুয়ার অইয়রে দুনিয়া ইয়ানত্তুন আখেরাতত যাইতে হনো বাধা নাই, আঁই অনে সোজা যাই ফাইজ্জুম। কিন্তু দুনিয়া ইয়ানরে যদি অন্তরর ভিতরে ঢুকাই ফেলাই দে অয়, দুনিয়ার মজা হাই যদি, দুনিয়ারে যদি আঁই ঢুকাই ফেলাই দে অইলে, তইলে দুনিয়া ইয়ান ঢুকানোর সাথে সাথে আঁর দুনিয়াও শেষ অই যাইবোই, আখেরাতও শেষ অই যাইবোই, ঠিক কিনা হন না? এতল্লাই আল্লাহ তাবারক ওয়া তাআলা ডাক দেদ্দে, আল্লাযী খালাকাল মাউতা ওয়াল হায়াতা লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা। এ বন্দা, তোঁয়ারার দুনিয়ার মাঝে যে এক্কান হায়াত বেশি ফান লাগের, ইয়ান আসলে হায়াত নয়, ইয়ান অইলদে এক্কান ফরিক্ষার হল। একদিন মরি যাগই ফরিবো, মরণর ফরে আঁই অনর হায়াত শুরু অইবো দে। আঁই অনর হায়াত শুরু অইবো দে হঁত্তে? মরণর ফরে। কিয়া? এদ্দুরর মাঝে হন চাইয়া, উগ্গুয়া 50 বছর অইয়্যে দে মুরব্বিরে যদি হনিকিয়ে এন হয়া, ও মুরব্বি সাব, অনর বয়স হদ্দুর অইয়্যে? হদে 50 বছর। তইলে অনে আর 20 বছর ফরে হন জাগাত থাকিবান ইয়ান এক্কা আঁরে হন না। অনে যে জাগাত থাকিতো চন, জাগা ইয়ানর মাঝে এক্কা আঁইও থাকিত ফারিবান। এন হদ্দে অইলে 50 বছর অইয়্যে দে মুরব্বি ইবা 20 বছর ফরে হন জাগাত থাইবো ইয়ান হইত ফারিবো নে? ন ফারিবো। এন্দিল্লা 10 বছর অইয়্যে দে একজন সন্তানত্তুন যদি অনে ফুছ গইত্তো চন, অ ফুত, তোঁয়ার বয়স হদ্দুর অইয়্যে? হদে 10 বছর। 12 বছর আগে তুঁই হডে আছিলা? এন হইলে হইত ফারিবো নে বন্দা? তইলে আঁই অনর গুইজ্জাও ঠিক নাই, আগাও ঠিক নাই, মাঝে এক্কান শুধু মাত্র কি লইয়রে? শুধু মাত্র মাঝে হাক লইয়রে, যিয়ান আগাও নাই, গুইজ্জাও নাই, এইল্লা এক্কান শরীর লইয়রে দুনিয়া ইয়ানর মাঝে আঁই অনে আছি দিয়া। হইত ফারিবো না হনিকিয়ে, আঁর মৃত্যুগান আগামী বছর জানুয়ারি মাসর 3 তারিখ অইবো দে? হইত ফারিবো না হনিকিয়ে? ন ফারিবো। এ হতাল্লাই বন্দা, আল্লাহ তাবারক ওয়া তাআলা বারবার ডাক দেদ্দে, আল্লাযী খালাকাল মাউতা ওয়াল হায়াতা লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা। বন্দা, তোঁয়ারাল্লাই আঁই মৃত্যুও বানাইয়্যি, হায়াতও বানাইয়্যি। মৃত্যুর আগে যে এক্কান সময় আছে, ইয়ান ফরিক্ষার হল বানাইয়্যি। অর্থাৎ হনে ভালাই গরের, হনে বুরাই গরের, শুধু মাত্র ইয়ান ফরিক্ষা গরিবাল্লাই আঁই তোঁয়ারারে এক্কান সময় দিয়্যি দে। আল্লাহ ডাক দেদ্দে, ওয়া কুলিল হাক্কু মির রাব্বিকুম ফামান শাআ ফালইউমিন ومن شاء فليكفر। ও নবী, তুঁই এক্কা জানাই দঅ, তারা দুনিয়ার পৃথিবী ইয়ানর মাঝে থাকিয়রে আল্লারে মানিলে মানক, ন মানিলে ন মানক, তুঁয়াত্তুন হনঅ টেনশন গরা ফইত্তো নয়। তারা মানিলে তুঁয়ার দাম বাড়িবো, তারা ন মানিলে তুঁয়ার দাম হমিবো, এন নয় নবী। কিয়া নবী ইবা ইলেকশন গরিয়রে ভোট দিয়রে নবী বানাইয়ে দে নয়। নবী ইবা সিলেকশন গরি নবী বানাইয়ে দে। এমন আল্লাহ গ্যারান্টি দিয়রে নবী বানাইয়ে দে। দুনিয়ার পৃথিবী বিয়াগ্গুনে যদি নবীর নাফরমানি গরে দে অয়, নবীর হনঅ মান সম্মান ন হমিবো। দুনিয়াওয়ালা বিয়াগ্গুনে যদি নবীরে মানে দে অয়, নবীর দাম ন বাড়িবো। নবীর দাম বাড়াইয়া ইবা হন? বড় গরি হন না, হন? আল্লাহ। আল্লাহ নবীর দাম বাড়াই দিয়ে। আঁই অনর এবাদতর দ্বারা আঁই অনর লাভ অইবো দে। সুবহানাল্লাহ হঅ না। এতল্লাই ফরীক্ষার হলর মাঝে একে অফর জনত্তুন সহযোগিতা ফাইয়ুম ইয়ান হনদিন ন। এতল্লাই আল্লাহ কি হঅর? يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه لكل امرئ منهم يومئذ شأن يغنيه। আল্লাহ হদ্দে, বন্দা, এন এক্কান দিন আইবো দে যেদিন তুঁয়ারা নিজর ভাইয়রে ভাই ফরিচয় দি ন ফারিবা, নিজর বন্ধুরে বন্ধু ফরিচয় দি ন ফারিবা, নিজর বাফে ফুত ফরিচয় ন দিবো, ফুতে বাফ ফরিচয় ন দিবো। এন এক্কান সময় আইবো, ঠিক কিনা হন না? দুনিয়ার হায়াতর জীবন ইয়ানত ফইজ্জন্ত ফরীক্ষার ভিতরে ঢুকিলে হদে উডা তুলে আইলে বন্ধু নানে, একই পার্টনার নানে, একই ব্যবসা গরিদ্দে নানে, একই দোয়ানর মাঝে তিনজন শেয়ার আছি দে নানে। ও ভাই, তুইও লেখর, আঁইও লেখির, কিন্তু তুই লেখিতে কি কি লেখর ইয়ান এক্কা আঁরে জানাই দে চানা। এ হতা হইলে বন্ধুয়ে হনদিন বন্ধুরে হইবো নে? হইবো নে? ন হইবো। দুনিয়াত ফইজ্জন্ত যদি বন্ধুয়ে বন্ধুরে বুলি ফেলাই দেয়, মৃত্যুর ফরে বন্ধু একজন আরেকজনর হাজর মাঝে ন আইবো। তইলে আইবো দে ইয়ান কি? ليبلوكم أيكم أحسن عملا। বন্দা, জীবনে হায়াত যিয়ানর মাঝে আল্লাহ ফরীক্ষার হল হিসাবে ফাটাইয়ে, ইয়ানর মাঝে যে যিয়ান গইজ্জিল ইয়ান ফাইবো দে, আলহামদুলিল্লাহ। দুনিয়াত থাকাকালীন অবস্থার মাঝে ওয়াজর মাহফিলর মাঝে আইস্যন, ইন হনদিন ব্যর্থ যাইবো না? ইন হনদিন বেকার অইত ফারিবো না? ন ফারিবো। কিয়া? ইন রেজিস্টার্ড অই যার গই, ফেরেস্তা অলে লেখি ফেলের। আর ফেরেস্তা অলে ন লেখের বুলি আল্লাহ হনদিন আঁই অনরে বদলা ন দিবো দে, এন্দিলা ইতিহাস থাইত ফারিবো না? ন থাইবো। ইন আঁরা সামান্য আমল গরিলেও আল্লার দরবারর মাঝে উহুদর ফাআর ফরমান সওয়াবর টাল আল্লাহ ব্যবস্থা গরি রাইক্যে। সময় যিয়ানর মাঝে আঁই অনে একে অফর জনর হাজত ন আইবো, এ সময় ইয়ানত হাজত আইবো দে ইয়ানর নাম অইল আমল। সুবহানাল্লাহ। এতল্লাই রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, يتبع الميت ثلاثة। মানুষ উগ্গা যেত্তে মানে মারা যা, ইবার ফিছনে বলে তিন্নান জিনিস যা। উগ্গা মানুষ মারা গেলে ইবারে হাইক্যার উঅরে লইয়রে মানুষ অলে ন নি যাগই? মানুষ ফিছনে থাকে না নাকি সামনে থাকে? ইমাম অলর, এক এক ইমাম অলর এক এক মত। এক ইমামে হদ্দে আগে য। আর এক ইমামে হদ্দে ফিছনে থাকো, ইবারে সামনে দ। ইবা একজন মানুষ, ইবারে সম্মান দিয়রে সামনে দ। আরেক ইমামে হদ্দে ইবারে ফিছনে দ, তুঁয়ারা আগে য। দুনিয়া ইয়ানত্তুন কি সম্মানী মানুষ লে? সম্মান অইলে মৃত্যুর ফরে। সুবহানাল্লাহ হঅ না। সম্মান অইলে হত্তে? মৃত্যুর ফরে। এতল্লাই উগ্গা মানুষ মারা যঅনর ফরে যেত্তত আত্মীয় স্বজনে, এলাকাবাসী, প্রতিবেশী অলে মিলিয়রে যেত্তর মাঝে হাইক্যা ল, চাইরজন চাইরডা আত্তুন ধরি যেত্তর মাঝে কবরস্থানর মিক্কা লই যা। কবরস্থানত ন নি যাই, অইন্য হনো জাগাত লই যার দে আছে নে? হদে, ওরত এক্কা লই যাই চাই না, জামাই যেত্তন মারা গিয়ে, ওরর মাঝে কি হঅ ন হঅ চাই না, এন হইয়রে হাইক্যা হনদিন ওরত নিয়ে দে আছে নে? নাই। বন্ধুর বাড়িত ন নি যাই, আত্মীয় স্বজন হনো কিয়র বাড়িত ন নি যা, লই যা দে জাগা ইয়ানর নাম কি নাম হন না? কবরস্থান। এতল্লাই কবরস্থান জাগা যিয়ান আছে ইয়ান সবচেয়ে বেশি বড় ফারা। সবচেয়ে বেশি বড় ফারা ইয়ানর নাম কি নাম? কবরস্থান। কিয়া? ইয়ান মাঝে 2-4-5 হাজার লইয়রে এক্কান ফারা অইয়ে দিরি। এই 2-4-5 হাজার ইনতিন মানুষ মরি যাইবো কি ন যাইবো, হমি যাইবো কি ন যাইবো? আবার হদুন দুনিয়াত আইবো কি ন আইবো? জাত থাইবো, আবার আত থাইবো। কিন্তু কবরস্থান হদে ইয়ানর মাঝে জাত থাইবো দে, আত থাইবো না হনদিন? ন থাইবো। এতল্লাই সবচেয়ে বেশি বড় ফারা ইয়ানর নাম অইলদে কি? কবরস্থান। بگریسته نظر کن تا ببینی، بگریسته نظر کن تا ببینی، زمانه همنشینان را چه کردار. لا إله إلا الله. হেন জিকির দেহন নে? জিকির ন অইয়ে দে। لا إله إلا الله، لا إله। জোরে। لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. মানুষ মারা গেলে হইক্কা লই যা দে? ইয়ান ঘরত যাই ফরামর্শ গরি আওয়া ফরিবো আল্লাহ। হড়ে লই যা? কবরস্থানত। কবরস্থানত লই যাইতে যাইবার সত তিন্নান জিনিস যা, তিন ধরনর জিনিস যা কবরস্থানত। 1 লম্বর আহলুহু, আহলুহু মানি আত্মীয় স্বজন, মুসলমান, বন্ধু বান্ধব, যা কি ন যা? অনরা কেন ন যা? নমাইতে লাইগ্গন দে। যা নে? হ্যাঁ। 1 লম্বর মাঝে আহলুহু, প্রতিবেশী হোক, আত্মীয় স্বজন হোক, মুসলমান বলতে তো মারা গেলে মাত্র হক। একজন মুসলমান মারা গেলে আর উগ্গুয়া মুসলমানত্তিন হক দে ইবার জানাজাত যন্নান। যেমন মুরব্বি নুর বশর মারা গিয়ে, অনরা বেগ্গুন জানাজাত গিয়ন কি ন যন? আর একদিন আঁই মারা যাইয়ুম, অনরা যাইবান কি ন যাইবান? আর একদিন আঁরার ভিতরত্তুন আরেকজন মারা যাইবো, তইলে আঁরা বেগ্গুন যাইয়ুম কি ন যাইয়ুম? ইয়ান অইলদে একজন মুসলমান আরেকজন মুসলমানরে সম্মান দিয়ে দে, সম্বর্ধনা দিয়ে দে, মৃত্যুর সময় মাঝে আঁরা বেয়াগ্গুন নমাজর সহিত বিদায় দিয়ে দে, আলহামদুলিল্লাহ। ইয়ানর শুকরিয়া পর্যন্ত ও মুসলমানে হনদিন আদায় গরি ন ফারিবো। কিয়া? একজন খ্রিস্টান মারা গেলে ওয়া গাড়ি ফেলে দে। একজন হিন্দু মারা গেলে গা? হিন্দু মারা গেলে কেন গরে দে? আত ঠেং ভাঙি ওয়া ফুরাই দে ফেলে দে। ন মাতে কা? ইয়ান হইতে ডরার দে ফাল্লা। মরিবার আগে মারে, ভাঙি ফেলে। মরিবার আগে আবার ফুরাই দে ফেলে। মুসলমান গা? একজন মুসলমান মৃত্যু অনর সাথে সাথে হত সুন্দর গরিয়রে সাজাই, সুন্দর গরি মাথালতি ফা পর্যন্ত জুব্বা ফরাই, এতর লাগাই, সাবন লইয়রে গোসল গরাই, বেয়াগ্গুলুন আত্মীয় স্বজন যেড়ে যেড়ে আছে, বেয়াগ্গুলুন আইয়রে হাঁদি হাঁদি হত সুন্দর গরি কবরস্থানর মিক্কা বিদায় দের, ঠিক কিনা হন না? এন্দিল্লা বিদায় দিবার সময় যে একজন কবরত যাইবো দে লাশ ইবার ফিছনে হউয়ান জিনিস যা হইয়ি? 1 লম্বরর মাঝে কি যা? মানুষ, আত্মীয় স্বজন বেগ্গুন যা দিরি। 2 লম্বরর মাঝে ওয়া মালুহু, মাল যা। মাল বলতে কি হন চাই? হাইক্কা আছে। হাইক্কা ইয়ান ন যায়? নাকি হানত গুলি লই যন গই দে অনরা হাইক্কা? মসজিদর মাঝে হাইক্কা দেহা যার বললা হন মা দেখি লাগি। হাইক্কা গরি ন নি দা, লই যা। ইয়ার ফরে কবর কুড়িবাল্লাই ফঁড়া, দঅ ইত্যাদি লই যা কি ন নি যা? লই যা। তইলে ইয়ান দ্বিতীয় নম্বরর জিনিস। তৃতীয় নম্বরর মাঝে আরেকখান জিনিস যা, ওয়া আমালুহু। ইয়ান অইলদে কি হন চাই? আমল। তিন্নান জিনিস যা। নবীয়ে ফরমাদ্দে, ফায়ারজিউ ইসনান। কবরর মাঝে লাশ রাখনর ফরে দিয়ান জিনিস বলে আই যাগই। ওয়া ইয়াবকা ওয়াহিদ। তিন্নানত্তুন দিয়ান আগিলই আত থাকে দে হওয়ান হঅ না? এক্কান, এক্কান তাই যাগই, হওয়ান আই যাগই? দিয়ান আই যাগই। দিয়ান আই যাগই দে এর ভিতরে আহলুহু ওয়া মালুহু। আত্মীয় স্বজন দে মাল, অর্থাৎ ফাইক্কায়ও লই আনে, ফোঁড়া কোদালও লই আনে। আত্মীয় স্বজন যেদুন আছে বেগ্গুন আই যাগই কি ন যাগই? ফুয়া মাইজ্জা থাকিলে থাকি দিরি কেন হঅ? আরে বেগ্গুন আই যাগই জানো না? মাইজ্জা আই যাগই নি গেড়ে? তই ইবে তাই যাগই হদ্দে। বেগ্গুন আই যাগই। তইলে থাকে কি?